హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు మన టాపిక్ వచ్చేసి లానాల్ కోల్డ్ ఎన్ఎఫ్ టాబ్లెట్ గురించి తెలుసుకుందాం. అంటే ఈ టాబ్లెట్ యొక్క యూజెస్, సైడ్ ఎఫెక్ట్స్, డోసేజ్ మరియు ప్రికాషన్స్, టోటల్ వివరాలు ఈరోజు తెలుసుకుందాం. ముందుగా ఈ టాబ్లెట్ గురించి తెలుసుకుందాం. ఈ టాబ్లెట్ను మ్యానుఫ్యాక్చరింగ్ చేసింది హెటెరో ఫార్మాసిటికల్ వారు. దీని ఎంఆర్పి వచ్చేసి 39 రూపీస్ వరకు ఉంటుంది. ఇది ఒక జెనరిక్ ప్రోడక్ట్. ఫ్రెండ్స్, ఈ లానాల్ కోల్డ్ ఎన్ఎఫ్ టాబ్లెట్ అనేది ఒక కామన్ కాంబినేషన్ మెడిసిన్. ఇందులో సిట్రిజిన్ 5 mg, ఫినైల్ లెప్రైన్ హైడ్రోక్లోరైడ్ అనేది 10 mg మరియు పారాసెటమాల్ 325 mg ఉంటుంది. ఫ్రెండ్స్, ముందుగా దీని యొక్క ఉపయోగాలు తెలుసుకున్నాం. ఇది కామన్ కోల్డ్కు సంబంధించిన లక్షణాలు అయిన అంటే సిమ్టమ్స్ అయిన రన్నీ నోస్ అంటే ముక్కు నుండి నీరు కారడం, వాటరైస్ అంటే కళ్ళ నుండి నీరు కారడం, స్నీజింగ్, ఇచ్చింగ్, కోల్డ్ అంటే జలుబు, థ్రోట్ పెయిన్ అంటే గొంతుకు సంబంధించిన నొప్పిని తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. ఓవరాల్గా ఇది సాధారణ జలుబు లక్షణాలను తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. అంటే ఫస్ట్ ఎయిడ్గా చాలా అద్భుతంగా పనిచేస్తుంది. దీనిని ఏ విధంగా తీసుకోవాలి అంటే దీని యొక్క డోసేజ్, హౌ టు యూజ్ అనేది డిపెండ్ ఆన్ ప్రాబ్లం యొక్క తీవ్రతను బట్టి అడల్ట్స్ అంటే పెద్దవారు మార్నింగ్ మరియు ఈవినింగ్ 2 times వరకు ఫుడ్ తీసుకున్న తర్వాత తీసుకోవచ్చు. ఫ్రెండ్స్, దీని యొక్క సైడ్ ఎఫెక్ట్స్ వచ్చేసి దీనికి ఎక్కువగా సైడ్ ఎఫెక్ట్స్ ఉండకపోవచ్చు. కొన్ని సందర్భాల్లో ఇది శరీరానికి పడినట్లయితే నాసియా, వామిటింగ్, డయేరియా వంటి కొన్ని లక్షణాలు కనిపించవచ్చు. ఇటువంటి లక్షణాలు కనిపించినట్లయితే ఈ టాబ్లెట్ను వాడడం మానేసి దగ్గరలోని మంచి డాక్టర్ను సంప్రదించగలరు. మరియు ప్రికాషన్స్ అంటే జాగ్రత్తలు వచ్చేసి యాజ్ యూజువల్ ప్రెగ్నెన్సీ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్ అంటే పాలిచ్చే తల్లులు మరియు చిల్డ్రన్స్ చిన్నపిల్లలు డాక్టర్ సలహా మేరకే వాడగలరు. మరియు ఇతర ఏదైనా మెడిసిన్ వాడినట్లయితే డాక్టర్ సలహా ఖచ్చితంగా తీసుకోగలరు. ఫ్రెండ్స్, నా అడ్వైస్ ఏంటంటే ఎటువంటి మెడిసిన్ అయినా, సిరప్స్ అయినా, లోషన్స్ అయినా కానీ, క్రీమ్స్ అయినా వాడే ముందు డాక్టర్ సలహా తీసుకోగలరు. మరియు దానిపైన ఉన్న ఎక్స్పైరీ డేట్, ప్యాకింగ్, స్టోరేజ్ కరెక్ట్గా ఉందో చెక్ చేసుకొని యూజ్ చేయగలరు. మరిన్ని వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.